Ya。 啊？哦，聽得無？ 啊，OK，先講，先講，OK。Jadi OK lah semuanya? Lanjut. 啊，聽得無？啊，你也老師係一目頭都交3萬新票。 啊。 3萬新票个，就食飯，啊。用屋間3萬新票，食飯就係收入頭，頭那毛，啊。就茫茫真長。佢問个大心臼，講，哎，講你係若个無？講，哎，爸姆，講𠊎有恁烏了，無恁忙啊。 𠊎个烏，tapi無恁忙啊。啊。 佢第二心臼係，講，哎，你係若，講係，講𠊎有恁忙，tapi無恁長个哦。佢最細心臼正15歲，細細个來。 啊。 講你係若个無，無人好問啊。講爸姆，講𠊎還細細，講𠊎毋有哪樣。 結果佢真問啊。 啊，問下佢，無人好問啊。對。講𠊎問𠊎老婆講啊。講老鬼，老鬼，你來講，來講，你係若个無？哎，哎，講你老鬼老懵懂，你差不多也看到，你毋記得了。 無生啊，人會懵懂啊，大家看到佢毋記得啦。你啊，人家我懵擺在後生，我有看，你啊，佢老就講有看佢老啦，係無啦？